ओम शांति। आज बाबा की 15 तारीख की मुरली। बाबा कहते, मीठे बच्चे, बाप तुम रूहों से रूह रिहान करते हैं। बाप तुम रूहों से रूह रिहान करते हैं। तुम आए हो बाप के पास। तुम आए हो बाप के पास 21 जन्मों के लिए। 21 जन्मों के लिए अपनी लाइफ इंश्योर करने, अपनी लाइफ इंश्योर करने। तुम्हारी लाइफ ऐसी इंश्योर होती है, तुम्हारी लाइफ ऐसी इंश्योर होती है जो तुम अमर बन जाते हो। तो शिव बाबा बोलছেন, सब রুহু सब आत्मागुलो आमरा आमादेर संगे बाबा रूह रिहान माने कथा भाषा, आत्मार संगे कथा भाषा संकल्पेर माध्यमे ताके बोले रूह रिहान। तो बाबा आज के संकल्प दिच्छेन, संकल्पेर द्वारा कथा भाषा करছেন आत्मादेर संगे, बाच्चादेर संगे, जे बाच्चागुलो केन एसेছে बाबार काছে इन्स्योरेंस करते। लोकेरा एकटा लाइफ इन्स्योरेंस करे और बाबा की करेছেন 21 जन्मेर लाइफ इंश्योरेंस दीते एसेছেন। प्रश्न, मनुष्य भी अपनी लाइफ इंश्योर कराते, मनुष्य भी अपनी लाइफ इंश्योर कराते और तुम बच्चे भी, और तुम बच्चे भी, दोनों में अंतर क्या है? दोनों में अंतर क्या है? मानुषेर करा लाइफ इंश्योरेंस और बाबार बाच्चाराओ लाइफ इंश्योरेंस करे बाबार काछे, दुटोर मध्य तफात की? उत्तर, मनुष्य अपनी लाइफ इंश्योर कराते, मनुष्य अपनी लाइफ इंश्योर कराते कि मर जाएं तो परिवार वालों को पैसा मिले, कि मर जाएं तो परिवार वालों को पैसा मिले। तुम बच्चे इंश्योर करते हो, तुम बच्चे इंश्योर करते हो कि 21 जन्म हम मरे ही नहीं। तुम बच्चे इंश्योर करते हो कि 21 जन्म हम मरे ही नहीं, अमर बन जाएं, अमर बन जाएं। सतयुग में कोई इंश्योर कंपनियां होती नहीं, सतयुग में कोई इंश्योर कंपनियां होती नहीं। अभी तुम अपनी लाइफ इंश्योर कर देते हो, अभी तुम अपनी लाइफ इंश्योर कर देते हो, फिर कभी मरेंगे नहीं, फिर कभी मरेंगे नहीं। यह खुशी रहनी चाहिए, यह खुशी रहनी चाहिए। तो बाबा बोलছেন মানুষেরা लाइफ इंश्योरेंस करे जे मरे যাব পয়সা ঘরওয়ালারা পাবে, আর বাবার বাচ্চারা ইন্স্যুরেন্স করে যা ইনশিওর করব আমিই ভোগ করব, ঘরওয়ালা পাবে না, আমিই পাবো, আর 21 জন্ম পর্যন্ত অমর হয়ে থাকব, মানে মৃত্যুর কোনো কষ্ট থাকবে না, তাই না? আর প্রারব্ধ নিজেই পাব। 21 জন্ম কি আরও চলবে, যতটা জমা করতে যদি পারি 21 জন্ম থেকেও বেশি, 21 জন্মের গ্যারেন্টি। বাবার বাচ্চা হলেই 21 জন্মের গ্যারেন্টি, বাকি এক্সট্রা যদি জমা করতে পারি আরও জনম জনম চলবে, তাই না? যেরকম ব্রহ্মা বাবাকে, মম্মাকে, দাদিদেরকে দেখেছি না, লাস্ট জন্ম পর্যন্ত তারা সব, তাই না, সেই কালের কোটিপতি অরবপতি বাড়ির সব মালিক ছিল, তাই না? তো ভাবো কতটা ইন্স্যুরেন্স করেছে, যেই ভগবান এসছে ইন্স্যুরেন্স করা শুরু করে দিয়েছে, আর এত জমা করেছে, ওদের 84 জন্ম ওরা পেয়েছে, তাই না? তো বাবা বলছেন গীত, ইহ কৌন আজ আয়া সবেরে সবেরে। কে এসছিল সবেরে?
কার কথা মনে পড়লো সকালে উঠে? হ্যাঁ, পাক্কা শিব বাবার কথা মনে পড়লো? না নতুন বছর আছে দোকানে যেতে হবে মনে পড়লো? হ্যাঁ, বাবার কথা মনে পড়লো তো, যে নতুন বছরের আশীর্বাদ বাবার থেকে নিতে হবে। ओम शांति। रूहानी बाप बेट रूहानी बच्चों से रूह रिहान करते हैं। तुम बच्चे जानते हो बाप हमको अभी 21 जन्म तो क्या 40-50 जन्मों के लिए इंश्योर कर रहे हैं। ভালো করে শুনলেন তো কি বললো বাবা? 21 জন্ম তো কি 40-50, কখনো বাবা বলে 60, তাই না? মানে সত্যতেতা তো গ্যারেন্টি সবাই, সে তো দাস দাসীও পাবে, তাই না? তারপরে আবার দাপর যুগও সুখে থাকবে। তারপরে আবার যদি বিকর্ম বেশি না করি তাহলে কলিযুগেও प्रारब्ध চলবে। वो लोग इंश्योर करते हैं कि मर जाएं तो उनके परिवार को पैसा मिले। तुम इंश्योर करते हो 21 जन्मों के लिए मरे ही नहीं, अमर बनाते हैं ना। तुम अमर थे, मूल वतन भी अमर लोक है, वहाँ मरने जीने की बात नहीं रहती, वो है आत्माओं का निवास स्थान। अब यह रूह रिहान बाप अपने बच्चों से करते हैं और कोई से नहीं करते। किंतु ये लाइफ इंश्योरेंस কার পারমিটেড? শুধু আর শুধু যে এই সঙ্গম যুগে ভগবানকে চিনবে, তার হয়ে যাবে, তাদের জন্য, তাই না? এর জন্যে যোগ্যতা চাই। जो रूह अपने को जानती है उनसे ही बात करते हैं। যে নিজেকে আত্মা বলে চিনলো, জানলো, বুঝলো, বাবা সেই বুঝদার বুদ্ধিমান বাচ্চাদের সঙ্গে কথা বলছে। বাকি और कोई बाप की भाषा को समझेंगे नहीं, তাই না? আর কাউকে বললে সে বুঝবেও না। तो बाबा कहते बाकी और कोई बाप की भाषा को समझेंगे नहीं। प्रदर्शनी में इतने आते हैं, तुम्हारी भाषा को समझते हैं क्या? कोई मुश्किल थोड़ा समझते हैं, তাই না? ভগবান যখন আসে তার কথাও বুঝতে পারবে, আবার মানতে পারবে, সেই ভাগ্যবান অনেক অনেক কম সংখ্যার বাচ্চা, তাই না? বাকি ম্যাক্সিমাম তো বুঝতেই পারে না যে কী বলে ওরা, তাই না? तुमको भी समझाते समझाते कितने बरस हुए हैं तो भी कितने थोड़े समझते हैं, তাই না? বাবা কত কালই বলল না, এখনও লক্ষ্যটাই বুঝলো না। একটু ঠিকঠাক জ্ঞানে চললো, একটু মধুবন ঘুরে আসলো আর ভাবছে আমি বিশাল কিছু করে ফেললাম, তাই না? লক্ষ্যটাই বুঝলো না যে আমাকে কত গুণ শক্তি ধারণ করতে হবে, তাই না? দৈবিক গুণ ধারণ করতে হবে, আমাকে কর্মাতীত হতে হবে, কত উঁচু লক্ষ্য। বাবা বলছেন এত বছর হয়ে বুঝাচ্ছি, তাও আসলে কি বুঝাতে চাই ভগবান সেটা বুঝেছি কজন, তাই না? কি আমার থেকে এক্সপেকটেশন ভগবানের, সেটা কি করতে পারছি, বুঝেছি বা কতটা? तो बाबा बोलছেন है भी सेकंड में समझने की बात। हम आत्माएं जो पावन थी वही पतित बनी हैं, फिर हमको पावन बनना है। उसके लिए स्वीट फादर को याद करना है, उनसे स्वीट और कोई चीज़ होती नहीं। इस याद करने में ही माया के विघ्न पड़ते हैं, তাই না? গুপ্ত যুদ্ধ চলে না দেবতা আর অসুরের। আমি বাবাকে ইয়াদ করতে চাই আর মায়া আমাকে কি করবে? বুদ্ধি ভটকাবে। আর মায়া কে আছে? মায়া আর কিছু না, মায়া হলো মনসার 5 ফনা, 5 বিকার, 5 বিকৃতি অবস্থা, যেটা আমার মনের ভিতরে আছে, কমজোরি। তো কমজোরিগুলো কমজোরিগুলোই আমার মায়া, সেইগুলোই আমাকে বাবার দিকে যেতে দেয় না, সে আটকে রাখে। তো নিজের কমজোরির উপরে যেদিন বিজয়ী হয়ে যাব সেদিন মায়াজিত হয়ে যাব আর বাবার ইয়াদে একরস থাকতে পারবো। यह भी जानते हो बाबा हमको अमर बनाने आए हैं, पुरुषार्थ कर अमर बन, अमरपुरी का मालिक बनना है। अमर तो सब बनेंगे, सतयुग को कहा जाता है अमर लोक, यह है मृत्यु लोक, তাই না? যেরকম জন্ম হলে আনন্দ খুশি মানায়, তাই না? বিয়ে হলে খুশি মানায়, স্বয়ম্বর হলে খুশি মানায়, রাজ্য অভিষেক হলে খুশি মানায়। তো সেই রকম যখন মৃত্যুর জন্যে সাক্ষাৎকার হয় 3 দিন আগে,
তখনও খুশি মানায়, খুব আনন্দ করে, তাই না? দিয়ে নিজে বসে যায় চিতার উপরে, ইচ্ছা মৃত্যুবরণ করে, তাই না? মানে সে খুব আনন্দ করে, রাস করে, খাইয়ে দাইয়ে সবাইকে সেইভাবে যায়, তো সেও আনন্দ তাদের জন্য। তাহলে ভাবো, মৃত্যুর উপরে বিজয়ী হয়ে যায়, কোনো শোক নেই, কোনো মন খারাপের ব্যাপার নেই, তাই না? यह अमर कथा है, ऐसे नहीं कि सिर्फ शंकर ने पार्वती को अमर कथा सुनाई, वो तो सब है भक्ति मार्ग की बातें। तुम बच्चे सिर्फ मुझ एक से ही सुनो, माँ में कम याद करो, ज्ञान में ही दे सकता हूँ। ड्रामा प्लेन अनुसार सारी दुनिया तमो प्रधान बनी है। अमरपुरी में राज्य करना, उसको ही अमर पद कहा जाता है। वहाँ इंश्योर कंपनियाँ आदि होती नहीं, अभी तुम्हारी लाइफ इंश्योर कर रहे हैं, तुम कभी मरेंगे नहीं, यह बुद्धि में খুশি रहनी चाहिए, তাই না? মৃত্যুর ফিলিংস ওখানে থাকবে না, মরবেই না, যেরকম এই জীবনেও, তাই না? ধরো কেউ কর্মাতীত হয়ে গেছে, একদম সুন্দর সুন্দর সাক্ষাৎকার করছে, অমুক জায়গায় যাব, এত সুন্দর বাড়িতে যাব, সবাই এখন থেকে খুশি মানাচ্ছে, আনন্দ করছে, তাই না? তো যখন আগে থেকে খুশির দুনিয়ার সাক্ষাৎকার করছে, তো যাবার সময় তার কোনো কষ্ট হবে না, সে মনে মনে ভাববে যে ভালো, শরীরটা যত তাড়াতাড়ি ছাড়ি অত ভালো, তাই না? আমি সুন্দর জগতে যাব, আবার আনন্দ করব। তো মৃত্যুর উপরে বিজয়ী হয়ে গেল না? তো এই জীবনেই যদি বিজয়ী হয়ে যাবে, তো পরের পরের জন্মগুলো তো আরও সুখের সাক্ষাৎকার। তো বাবা বলছেন, यह बुद्धि में खुशी रहनी चाहिए। हम अमरपुरी के मालिक बनते हैं तो अमरपुरी को याद करना पड़े, वाया मूल वतन ही जाना होता है। बाबा बोलছেন বাবাকে याद करो तो अमरपुरीকেও याद करो, তাই না? সত্যযুগের জীবনটাকেও याद करो। यह भी मनमना भव हो जाता है, मूल वतन है मनमना भव, अमरपुरी है मध्याजी भव, তাই না? বাবা বলে না, দুটো মন্ত্র দিয়েছে, এক মনমনা ভব, মনে মনে শিব বাবাকে পরমধামে याद करो, আর এক মধ্যাজি ভব, মানে বিষ্ণুপুরীকে याद करो, মানে কৃষ্ণপুরীকে याद करो। हर एक बात में दो अक्षर आते हैं, तुमको कितने प्रकार से अर्थ समझाते हैं, तो बुद्धि में बैठे सबसे जास्ती मेहनत है ही इसमें अपने को आत्मा निश्चय करना है। बाबा बोलছেন একটাই মেহনত করতে হবে, আমি আত্মা জ্যোতি, এই দেহ থেকে আমি আলাদা, 5-6 ফুটের দেহ নই আমি, তাই না? আমি দেহ ধারণ করে নিজের রোল প্লে করছি, শুধু আত্মিক স্মৃতি, আর শুধু আমি আত্মা না, সারা জগতে সব মানুষই আত্মা, আর সবকটাই জ্যোতিস্বরূপ আত্মা, সব শরীর ধারণ করে যে যার রোল প্লে করছে। রোল কমপ্লিট হবে, এবার অন্য শরীরে চলে যাবে। बाबा बोलছেন, हम आत्मा ने यह जन्म लिया, 84 जन्म में भिन्न भिन्न नाम रूप देश काल फिरते आए। बाबा মনে করিয়ে দিচ্ছেন, তুমি কি আজকের দেহ ঘর বাড়িকে বাল বাচ্চাকে নিজের বলে মনে করছো? তোমার আগের জন্মের কথা মনে করো, কোথায় বাড়ি ছিল, কোথায় বাল বাচ্চা ছিল, কোথায় সম্বন্ধী প্রিয়জন ছিল, তারা এখন কোথায়? কোনো কানেকশন নেই, শেষ হয়ে গেছে ড্রামা, রোল কমপ্লিট হয়ে গেছে। এই রকম 84টা ঠিকানাতে ঘুরে চলে এসছে, তাই না? যেরকম আজকে প্রিয়জন আছে, আত্মীয় স্বজন আছে, ঘর বাড়ি আছে, কালকে এও আমার জন্যে কি হয়ে যাবে? অচেনা হয়ে যাবে, আমি নিজেই চিনব না, তাই না? শতযুগে গিয়ে কেউ চিনবে অমুক সেই ছিল পাশের বাড়ি থেকে আমার সঙ্গে ক্লাস করতে যেত, মনে থাকবে? থাকবে না। এখানে রেজাল্ট বেরোবে, বেশ হয়ে গেল, তাই না? রেজাল্টের সময় মনে পড়বে যে পাশের বাড়ি থেকে আমার সঙ্গে যেত, ওর রেজাল্টটা ভালো হয়ে গেল, আমারটা খারাপ হয়ে গেল, রেজাল্ট বেরোনোর সময় মনে পড়বে, কিন্তু ওখানে গিয়ে তো কেউ চিনবো না, তাই না? तो सतयुग में इतने जन्म, त्रेता में इतने, यह भी बहुत बच्चे भूल जाते हैं। मुख्य बात है अपने को आत्मा समझ स्वीट बाप को याद करना। बाबा बोलছেন একটা দুটো না, শতযুগে 8 জন্ম, সূর্যবংশী দেবী দেবতা রূপে, তাই না? আর লক্ষ্মীনারায়ণের রূপে,
আবার তেতা যুগে 12টা জন্ম, রাম সীতার মতন জন্ম, তাই না? বাবা বলছেন এত তোমরাই করেছো, তোমরাই পার করে এসেছো 2টো যুগ ধরে, তাই না? 2500 বছর ধরে তোমরা দেবদেবী ছিলে, তাই না? সব ভুলে বসে আছো, নিজেকে সাধারণ মানুষ বলে মনে করে বসে আছো। বাবা বলছেন উঠতে बैठते यह বুদ্ধি में रहने से খুশি रहेगी, তাই না? যেরকম মাম্মা ভাবতো না আমি শতযুগের মাটির উপরে লক্ষ্মী হয়ে হাঁটছি, তো কত নেশাতে থাকতো, তাই না? ব্রহ্মা বাবা নিজেকে ছোট্ট কৃষ্ণ রূপে দেখতো, কত নেশাতে থাকতো, তাই না? তো আজকে সারা দিন যদি দেখি নেশাতে থাকতে, বাবা বলছেন না যে আমরাই সেই দেব দেবী ছিলাম, সেই দেব শিশু ছিলাম, তো আজকে সারা দিন নেশাতে থাকো। এমনি এই দেখুন, এই যে পয়লা বৈশাখ আসে, ওর আগে শিবের পুজো হয়, হয় কি না? নীল পুজো হবে, চড়ক পুজো হবে, তো শিবের পুজো হয়। তারপরে আজকের দিন খুব সম্ভবত, আমি ঠিকঠাক জানিও না, মনে হয় গোষ্ঠ মেলা হয়, কৃষ্ণ পুজো হয়, রাস করে সবাই, করে কি না? তার মানে আগে কার পাঠ? শিব বাবার পাঠ। নতুন বছর আসলে কৃষ্ণের পাঠ, তাই না? তো আজকে রাসের দিন, তো রাস করবে কোথায়? এখানে থোড়ি না, গিয়ে মনে মনে কোথায় করবে? শতযুগে করবে, তাই না? কৃষ্ণের জগতে করবে, তারই ইয়াদগার ওরা আজকে রাস করে, তাই না? तो उठते बैठते यह बुद्धि में रहने से खुशी रहेगी। फिर से बाबा आया हुआ है, जिसको हम आधा कल्प याद करते थे कि आओ आकर पावन बनाओ। पावन रहते हैं मूल वतन में और अमरपुरी सतयुग में। भक्ति में मनुष्य पुरुषार्थ करते हैं मुक्ति में व कृष्णपुरी में जाने के लिए। मुक्ति कहो अथवा निर्वाण धाम कहो, বানপ্রস্থ অক্ষর কারেক্ট হ্যাঁ, তাই না? ওই বলে না, নীল পুজো তো উপোসের দিন, চড়ক পুজোতে কী সব নিজের উপরে মারপিট করে, কী সব করে, তাই না? কোথায় কোথায় লাফায়, কী সব করে, নিজেকে কষ্ট দেয়, তাই না? সব কার ইয়াদগার? এক হলো বাবার বাচ্চাদের তপস্যার ইয়াদগার, মানে নীল পুজো মানে তপস্যা, মানে ব্রত উপোসের দিন, আর যে করতে পারবে না তার জন্যে চড়ক পুজো আছে, তাই না? মানে তার জন্যে পানিশমেন্ট আছে, পানিশমেন্ট দিয়ে শিব পুজো করবে, তাই না? তো অ্যাকুরেট ইয়াদগার আছে না, তারপরে কৃষ্ণের দুনিয়া আসবে, অ্যাকুরেট ইয়াদগার। তো বাবা বলছেন तो पुरुषार्थ करते हैं मुक्ति में व कृष्णपुरी में जाने के लिए। मुक्ति कहो अथवा निर्वाण धाम कहो, वानप्रस्थ अक्षर करेक्ट है। वानप्रस्थी तो शहर में ही रहते हैं, सन्यासी लोग तो घर बार छोड़ जंगल में जाते हैं। आजकल के वानप्रस्थियों में कोई दम नहीं है। आगे तो राजा पर्यंत 60 বছর হয়ে গেল, তাই না? যুবরাজকে বানিয়ে দিল রাজা, আর চললো বানপ্রস্থে ঋষির আশ্রমে, তাই না? আর আজকালে তো বানপ্রস্থি হলে বলবে নতুন সংসার করব, এত সম্পত্তি কি করব, আর একটু ভোগ করতে হবে, তাই না? তো বানপ্রস্থ এখন চেঞ্জ হয়ে গেছে। सन्यासी तो ब्रह्म को भगवान कह देते, ब्रह्म लोक नहीं कहते। अभी तुम बच्चे जानते हो पुनर्जन्म तो किसी का भी बंद नहीं होता, তাই না? পুনর্জন্ম বন্ধই হবে না। একটা জন্ম, পরের জন্ম, সঙ্গম যুগের ব্রাহ্মণ জীবন শেষ হবে সত্যযুগের জন্ম, তাই না? জন্ম কখনো বন্ধ হবে না। अपना अपना পার্ট সব বাজাতে হ্যাঁ, তাই না? এখন কাদের কাদের সঙ্গে রোল প্লে করছি, যেরকম পিকচার করে না, হিরো হিরোইনরা পিকচার করে, একটাতে একে মা বাপ বানিয়ে নিল, একটাতে কী সব বানিয়ে নিল, আবার পরবর্তী পিকচারে কি হবে, সব রোল চেঞ্জ হয়ে যাবে, ওই মানুষই থাকবে কিন্তু অন্য সম্বন্ধী হয়ে গেল, তাই না? তো তারা মানুষ আর আমরা আত্মা, তাই না? আত্মা আত্মা চেঞ্জ হয়ে যাবে, আত্মার রোল চেঞ্জ হয়ে যাবে, তাই না? আত্মার সম্বন্ধী চেঞ্জ হয়ে যাবে। तो अपना अपना पार्ट सब बजाते हैं, आवागमन से कभी छूटता नहीं है। বাবা বলছেন এই পার্ট বাজানো থেকে কেউ বাঁচতে পারবে না, হতেই হবে। इस समय करोड़ों मनुष्य हैं और भी आते रहेंगे, पुनर्जन्म लेते रहेंगे, फिर फर्स्ट फ्लोर खाली होगा। मूल वतन है फर्स्ट फ्लोर, सूक्ष्म वतन है सेकंड फ्लोर, यह है थर्ड फ्लोर, अथवा इनको ग्राउंड फ्लोर कहो, दूसरा कोई फ्लोर है नहीं।
वो समझते हैं स्टार्स में भी दुनिया है, ऐसे है नहीं। লোকে খুঁজছে না কোথায় অন্য গ্রহতে যদি কোথায় জায়গা পেয়ে যাই, পৃথিবী তো বিনাশ হবার সিমটমস দিয়ে দিচ্ছে, এ তো আর থাকবে না, তাইলে অন্য কোথায় যদি শিফট হয়ে যায়, তাই না? वो समझते हैं स्टार्स में भी दुनिया है, ऐसे है नहीं। बाकी मनुष्यों के लिए तो यह दुनिया है। तुम बेहद के बैरागी बच्चे हो। तुम्हें इस पुरानी दुनिया में रहते हुए भी इन आँखों से सब कुछ देखते हुए भी नहीं देखना है। कि बोलो बाबा, दुनियाते থাকো, সব কিছু দেখতেও না দেখার মতন থাকো, শুনতেও না শোনার মতন থাকো, তাই না? বাবা বলে না, হিয়ার নো ইভিল সি নো ইভিল, তার বলে ভালোটা দেখবো না এটাও ঠিক না। বাবার জ্ঞান আবার উল্টো নেবে না। বাবা কোনটাকে একটা বিচার আছে তো। তো बाबा बोलছেন यह है मुख्य पुरुषार्थ, क्योंकि यह सब खत्म हो जाएगा। ऐसे नहीं कि संसार बना ही नहीं, बना हुआ है, परंतु उनसे वैराग्य हो जाता, अर्थात सारी पुरानी दुनिया से वैराग्य। भक्ति, ज्ञान और वैराग्य। तो भक्ति করলাম, তার ফল জ্ঞান পেলাম, এবার জ্ঞানের ফল কি হবে? বাবা আমাকে বৈরাগী বানাচ্ছে। भक्ति के बाद है ज्ञान, फिर भक्ति का वैराग्य हो जाता है। बुद्धि से समझते हो कि यह पुरानी दुनिया है, यह हमारा अंतिम जन्म है, अभी सबको वापिस जाना है, তাই না? তুমি চাও আর না চাও বাড়ি ফেরার সময় হয়ে গেছে, দুনিয়ার সেফটি লাইনের মধ্যে নেই, তাই না? এই কদিন ধরে বাবা বলেই যাচ্ছে না, প্রকৃতি আমাকে বলছে আমি আর তোমার মানব সৃষ্টিকে ধরে রাখতে পারছি না, এত অত্যাচারে আমার অবস্থা কাহিল হয়ে গেছে, তাই না? তো খালি তো করতে হবে, প্রকৃতিকে একটু সেট হতে তো দিতেই হবে টাইম, তাই না? छोटे बच्चों को भी शिव बाबा की याद दिलानी है। उल्टे सुलटे खान पान आदि की कोई आदत नहीं डालनी चाहिए। छोटेपन से जैसी आदत डालो वैसी आदत पड़ जाती है, তাই না? বাবা বলছেন বাচ্চাগুলোকেও বাজে খান পান থেকে বাঁচাও। आजकल संग का दोष बड़ा गंदा है। संग तारे कुसंग बोरे, यह विषय सागर वेश्यालय है। सत्य तो एक ही परमपिता परमात्मा है, गॉड इज वन कहा जाता है। वो आकर सत्य बात समझाते हैं। बाप कहते हैं, हे रूहानी बच्चों, मैं तुम्हारा बाप तुमसे रूह रिहान कर रहा हूँ। तो शिव बाबा बोलছেন, हे रूहानी बच्चों, हे आत्मा बच्चों, मैं तुम्हारा बाप तुमसे बात कर रहा हूँ। मुझे तुम बुलाते हो ना, वही ज्ञान का सागर पतित पावन है, नई सृष्टि का रचयिता है, पुरानी सृष्टि का विनाश कराते हैं। बाबा बोलছেন আমাকে ডেকেছো না তুমি, আমি এসেছি, এবার আমি তোমার জন্য নতুন সৃষ্টি করব আর পুরনো বাজে সৃষ্টিকে विनाश करिए देव। यह त्रिमूर्ति तो प्रसिद्ध है, ऊंचे ते ऊंच है शिव। अच्छा, फिर सूक्ष्म बतन में है ब्रह्मा विष्णु शंकर, उन्हों का साक्षात्कार भी होता है, क्योंकि पवित्र है ना, उन्हों को चैतन्य में इन आँखों से देख नहीं सकते, बहुत नौधा भक्ति से देख सकते हैं। समझो कोई हनुमान का भक्त होगा तो उनका साक्षात्कार होगा। शिव के भक्त को तो झूठ बताया गया है कि परमात्मा अखंड ज्योति स्वरूप है। बाप कहते हैं, मैं तो इतनी छोटी सी बिंदी हूँ। वो कहते अखंड ज्योति स्वरूप अर्जुन को दिखाया, তাই না? বলে না যে অর্জুনকে যখন বিশ্বরূপ দর্শন দিল তো হাজার সূর্যের মতন আলো ছিল। একটা সূর্যেরই তাপ সহ্য হয় না, হাজারটা সূর্যের তাপ যদি হয় অর্জুনটা বেঁচে থাকবে? না সেই এরিয়াতে আর কেউ বেঁচে থাকবে, তাই না? আসলে বাবা তো জ্যোতির্বিন্দু, লাইট জরুর আছে অনেক হাজার সূর্যের মতন, কিন্তু সে আলোতে সূর্যের মতন কিরণের প্রখরতা নেই, তাই না? চাঁদের মতন শীতল কিরণ, তাই না? তাই জন্যে কিছুটা সত্যি কিছুটা ভুল। बाबा बोलचन उसने कहा, बस मैं सहन नहीं कर सकता हूँ। उनको दीदार हुआ तो यह गीता में लिखा हुआ है। मनुष्य समझते हैं अखंड ज्योति का साक्षात्कार हुआ,
अब बाप कहते हैं, यह सब भक्ति मार्ग की बातें दिल खुश करने की है। मैं तो कहता ही नहीं हूँ कि मैं अखंड ज्योति स्वरूप हूँ। जैसे बिंदी मिसल तुम्हारी आत्मा है, वैसे मैं हूँ। बाबा बोलছেন সাইজ তো আমার তোমার आत्मार मतनই, তাই না? वैसे तुम ड्रामा के बंधन में हो, वैसे मैं भी ड्रामा के बंधन में बंधा हुआ हूँ, তাই না? কদিন আগেই বাবা বলল না, সবচেয়ে পাওয়ারফুল কে আছে, সবচেয়ে শক্তিমান কে আছে? ড্রামা, তাই না? আত্মারাও ড্রামাতে বাঁধা, আর শিব বাবাও ড্রামাতে বাঁধা। আমি বলবো যে আমি জন্মাবো না, তা হবে না, আমাকে জন্মাতেই হবে, আমাকে কাজ করতেই হবে, তাই না? ড্রামা থেকে আমি কিছুতেই বেরোতে পারবো না। যেটা ড্রামাতে রোল আছে আমাকে প্লে করতেই হবে। সব আত্মাओं को अपना अपना पार्ट मिला हुआ है, তাই না? যখন পার্ট নিয়েই এসেছি, তো অত ভবিষ্যৎ চিন্তা করে কি হবে? লোকে চিন্তা করতে থাকে না, কি হবে ভবিষ্যৎ, কি হবে ভবিষ্যৎ। আরে যেটা হবে সেটা তো হবেই, আমাকে তো শুধু অ্যাক্টিভ রোল প্লে করতে হবে। আমার কর্তব্য যা যা টাচিং আসতে থাকবে আমাকে করে যেতে হবে, ব্যাস। এই জন্যে তো বাবা বলেছে, করণ করাবন হার মনে করো, করানেওয়ালা করাতে থাকবে আর আমি করণহার হয়ে করতে থাকবো, ইনস্ট্রুমেন্টের মতো, কাঠপুতুলের মতো, তাই না? तो पुनर्जन्म तो सबको लेना ही है, नंबर बार सबको आना ही है। पहले नंबर वाला फिर नीचे जाता है। कितने बातें बाप समझाते हैं, यह समझाया है कि सृष्टि रूपी चक्र फिरता रहता है। जैसे दिन के बाद रात आती है, वैसे कलयुग के बाद सतयुग, फिर त्रेता, फिर संगम युग आता है। संगम युग पर ही बाप चेंज करते हैं। जो सतो प्रधान थे अब वही तमो प्रधान बने हैं, তাই না? বাবা তো আমাদেরকে দেখেছিল সত্যযুগে কেমন ছিলাম, কেমন শতপ্রধান ছিলাম, তাই না? কেমন কঞ্চন কায়া ছিলাম। বাবা বলছে কি ছিলে তোমরা, আর এখন কেমন তমোগুণী হয়ে বসে আছো। वही फिर শতপ্রধান बनेंगे, তাই না? বাবা বলছে সব আত্মার ভিতরে সেই শতপ্রধান অবস্থা এখনও আছে। তার উপরে 84 জন্মের ধুলোমাটি জমে গেছে, তাই না? হিসাব কিতাবের পরত জমে গেছে। যেই সেইগুলো সরে যাবে, সব হিসাব ক্লিয়ার হয়ে যাবে, একদম সেই শতপ্রধান অবস্থার সেই মানসিকতা আবার চলে আসবে, তাই না? খুশি আনন্দে ভরা সেই মন আবার চলে আসবে। तो बुलाते भी हैं, हे पतित पावन आओ। तो अब बाप कहते हैं, मन मना भव, मैं आत्मा हूँ, मुझे बाप को याद करना है। यह यथार्थ रीति कोई मुश्किल समझते हैं। हम आत्माओं का बाप कितना मीठा है। आत्मा ही मीठी है ना। शरीर तो खत्म हो जाता है, फिर उनकी आत्मा को बुलाते हैं। प्यार तो आत्मा से ही होता है ना। संस्कार आत्मा में रहते हैं, आत्मा ही पढ़ती सुनती है। देह तो खत्म हो जाती है, मैं आत्मा अमर हूँ, फिर तुम मेरे लिए रोते क्यों हो। यह तो देह अभिमान है ना। কেউ মারা গেল তো কত কান্নাকাটি করে। বাবা বলছেন দেহ দেখে তবে তো কান্না পায়। যদি আত্মা দেখতাম তো ভাবতাম বেচারি আত্মা তো কষ্ট থেকে মুক্তি হয়ে গেল, তাহলে তো কান্নাই পাবে না, সে তো নতুন শরীর পাবে, তাই না? সে নতুন মায়ের গর্ভে যাবে, মা কত সুন্দর ওর সঙ্গে গল্প করবে, তাই না? ওর জন্মের জন্য সবাই অপেক্ষা করবে, ও জন্মালে সবাই ওকে বাবু বাবু করবে, তো ওর তো ভালোই হলো। কিন্তু দেহ দেখলে মন খারাপ হয়ে যাবে, তাই না? तो फिर तुम मेरे लिए रोते क्यों हो। यह तो देह अभिमान है ना। तुम्हारा देह में प्यार है, होना चाहिए आत्मा में प्यार। तो কাকে ভালোবাসতে হবে? আত্মাকে, নাকি দেহকে। আমাদের ভালোবাসার সিস্টেম পাল্টে গেছে। শতযুগে আত্মার প্রতি ভালোবাসা ছিল, তাই সবাইকে ভালোবাসত, গাছপালা পশু পাখি সব আত্মাকে সবাই ভালোবাসত। কিন্তু এখন আমরা শুধু দেহ দেখতে থাকি, তাই জন্যে আমাদের ভালোবাসা সব কিছু পাল্টে গেছে। अविनाशी चीज में प्यार होना चाहिए, विनाशी चीज में प्यार होने से लड़ते झगड़ते हैं। सतयुग में है देही अभिमानी, इसीलिए खुशी से एक शरीर छोड़ दूसरा लेते हैं।
রোনা পিটনা কুছ ভি নেহি হোতা, সেখানে আত্মাকে ভালোবাসে, তাই সেখানে আর, তাই না, কেউ কাউকে রোনা পিটনা ঝগড়না হয় না। तुम बच्चों को अपनी आत्म अभिमानी अवस्था बनाने के लिए बहुत प्रैक्टिस करनी है। तो बाबा আজকে বারবার বলছেন, কিসের হোমওয়ার্ক দিচ্ছেন বাবা? আত্ম অভিমানী স্থিতি। আত্মা দেখবো, দেহ দেখবো না, আত্মাকে ভালোবাসবো, দেহকে ভালোবাসবো না। मैं आत्मा हूँ, अपने भाई आत्मा को बाप का संदेश सुनाता हूँ। সেবা করার সময়ে সব সময় যেন সামনেওয়ালাকে আত্মা দেখতে থাকি। हमारा भाई इन ऑर्गन्स द्वारा सुनता है, ऐसी अवस्था जमाओ, তাই না? যাকে শোনাচ্ছি যেন ফিল করো যে আত্মা এই কানের দ্বারা, আত্মা শুনছে, দেহ শুনছে না, আত্মা ইন্টারেস্ট নিচ্ছে। बाप को याद करते रहो तो विकर्म विनाश होते रहेंगे। खुद को भी आत्मा समझो, उनको भी आत्मा समझो, तब पक्की आदत हो जाए। यह है गुप्त मेहनत। তো এখান থেকে বেরোবে আর সবাইকে আত্মা দেখতে দেখতে যাবে। আত্মা যাচ্ছে সাইকেল চড়ে, মোটর সাইকেল চড়ে, আত্মা দোকান খুলছে, আত্মা বাড়িতে ঢুকলে সব আত্মা কি করছে, তাই না? সব আত্মা দেখার প্র্যাকটিস করবো আজকে। अंतर्मुख हो, इस अवस्था को पक्का करना है। बाबा बोलছে অন্তর্মুখী সদা সুখী, তাই আজকে সারা দিন অন্তর্মুখী হয়ে आत्मा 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 प्रैक्टिस। जितना समय निकाल सको उतना उसमें लगाओ। बाबा बोलছে যত টাইম অন্যকে আত্মা দেখবে, নিজেকে আত্মা দেখবে, অত টাইম লাগাও। 8 घंटा तो धंधा आदि भले करो, नींद भी करो, बाकी इसमें लगाओ। 8 घंटा तक पहुंचना है, तब तुमको बहुत खुशी रहेगी, তাই না? অতীন্দ্রিয় সুখ যেটা শ্রীকৃষ্ণের থাকে সেটা কখন হবে? যখন 8 ঘন্টা দেহি অভিমানী স্থিতি থাকবে, তাই না? পুরো 8 ঘন্টা আত্মিক স্বরূপে থাকবো, আত্মা দেখতে থাকবো, তো অতীন্দ্রিয় সুখের অনুভূতিতে আনন্দে থাকবো। बाबा बोलছেন पतित पावन बाप कहते हैं, मुझे याद करो तो तुम्हारे विकर्म विनाश हो। ज्ञान तुमको अभी ही संगम पर मिलता है, महिमा सारी इस संगम युग की है, जबकि बाप बैठ तुमको ज्ञान समझाते हैं, তাই না? এখন কার কাছে বসে আছি? শিবাচার্য, তাই না? শিব বাবা গুরু হয়ে বসে আছে, আমরা তার কাছে এসে পড়াশোনা করছি, তাই না? শিক্ষা নিচ্ছি। बाबा बोलছেন इसमें स्थूल कोई बात नहीं, यह जो तुम लिखते हो वो सब खत्म हो जाएगा। बाबा बोलছে ডায়েরি থাকবে? যেটাতে লেখাপড়া করি ডায়েরি থাকবে? থাকবে না। কোনটা থাকবে? যেটা 2-4 বার রিভাইজ করে হৃদয়ে লিখে নিয়েছি, হৃদয়ে বসে গেছে, সেটাই থাকবে, বাকি ডায়েরিওয়ালা থাকবে না। नोट भी इसलिए करते हैं तो पॉइंट्स नोट होने से याद रहेगी। कोई की बुद्धि तीखी होती है तो बुद्धि में याद रहती है, नंबरवार तो है ना। যেরকম যে শুরুতে বাবা অনেক কিছু বলতো, ভবিষ্যতের কথাগুলো, তাই না? যখন তখন বলতো, তখন তখন এসে বলতো লেখো, তাই না? তো এইভাবে অনেক ডায়েরি লিখে ফেলেছিল আদিরত্নগুলো, তাই না? এবার যখন পাকিস্তানতে তো করাচি ছিল, ইন্ডিয়া পাকিস্তান ডিভাইড হলো, করাচি তো পাকিস্তানে চলে গেল, তো এবার যখন আসতে হবে, এত ডায়েরি 14 বছরের, সবাই ডায়েরির বোঝাতেই একটাই সাহারা ছিল, নৌকো দিয়ে আসবে, তো একদম নৌকো ডুবার মতন অবস্থা, এত বোঝ হয়ে গেছে, হেভি হয়ে গেছে। তখন ব্রহ্মা বাবা কায়দা করলো, বলল শিব বাবা বলেছে দাপর যুগে ভক্তি শুরু হবে কি করে, তোমার এই জ্ঞানগুলো দরকার পড়বে, তাই কি করো, এগুলো সব এখানে পুঁতে দিয়ে যাও, দাপর যুগে বেরোবে। আর এরাও সব এত বোকা ছিল, সব পুঁতে দিল, তাই না? দাপর যুগে আর কাগজ বেরোবে? কি বেরোবে, সে তো মাটি হয়ে যাবে, তাই না? তো সব অনেকগুলো ডাটা কি হয়ে গেল, সব নষ্ট হয়ে গেল। না হলে বাবা ভবিষ্যতের ব্যাপারে অনেক কিছু বলেছিল, কি কি হবে, কিভাবে হবে, কিভাবে কৃষ্ণ রাজা হবে, কিভাবে কি হবে, এরকম অনেক অনেক গভীর গভীর রহস্যবালা কথা বলেছিল। তো নাম্বারওয়ার তো হ্যাঁ না, এই জন্যে ওই কথাগুলো এখন শুধু আদিরত্নদের কাছেই থেকে গেল। ওরা মুখে মুখে যেই
কেননা ভবিষ্যতের কথাগুলো এখন ভাবলে তো অসম্ভব মনে হয় না, ওই জন্যে সে কথা আর ওরা আলোচনাও করতে পারলো না কাউকে। तो नंबरवार तो है ना मुख्य बात, बाप को याद करना है और सृष्टि चक्र को याद करना है, कोई विक्रम नहीं करना है, তাই না? বাবাকে ইয়াদ করব, সৃষ্টি চক্রকে ইয়াদ করব, বিষ্ণুপুরীকে ইয়াদ করব, কোনো বিকর্ম করব না, তাই না? কোনো বাজে কাজ করব না। गृहस्थ व्यवहार में भी रहना है, पवित्र जरूर बनना है। कई गंदे ख्यालात वाले बच्चे समझते हैं हमको यह फलानी बहुत अच्छी लगती है, इनसे हम गंधर्वी विवाह कर लें, परंतु यह गंधर्वी विवाह तो तब कराते हैं जबकि मित्र संबंधी आदि बहुत तंग करते हैं, तो उनको बचाने लिए ऐसे थोड़े सब कहेंगे हम गंधर्वी विवाह कर लें, वो कभी रह नहीं सकेंगे, पहले दिन ही जाकर गटर में पड़ेंगे, नाम रूप में दिल लग जाती है, यह तो बड़ी खराब बात है, गंधर्वी विवाह करना कोई मासी का घर नहीं, তাই না? বাবা বলছেন অনেকেরা থাকে না, ধরো কেউ কুমার ভাই জ্ঞানে চলছে, তো তার মাতা পিতা এসে বলে ও দিদি কৃষ্ণ ভক্তরা তো কৃষ্ণ ভক্তকে বিয়ে করে, আপনাদের একটা জোগাড় করে দিন, ও তো বাইরে কাউকে বিয়ে করবে না, এটা জোগাড় করে দিন, ওকে দিয়ে দেবো। হ্যাঁ, তো বাবা বলছেন দিলে কি হবে, একদিনেই গটরে পড়বে গিয়ে, তাই না? সেরকম থোড়ি না হবে। तो समझना चाहिए यह बच्चे काम के नहीं, जिससे दिल लगी है उससे हटा देना चाहिए, नहीं तो बातें करते रहेंगे। इस सभा में बड़ी खबरदारी रखनी होती है, आगे चल बड़े कायदेशीर सभा लगेगी, ऐसे ऐसे ख्यालात वाले को आने नहीं देंगे। जो बच्चे रूहानी सर्विस पर तत्पर रहते हैं, जो योग में रहकर सर्विस करते हैं, वही सतयुगी राजधानी स्थापना करने में मददगार बनते हैं। सर्विसेबल बच्चों को बाप का डायरेक्शन है, आराम হারাম है, তাই না? বাবা বলছেন সেবা করো, সেবার সময় আরামে বাড়ি বসে থাকবে না, আরাম হারাম है, সেবা করো, ভাগ্য জমা করো। जो बहुत सर्विस करते हैं वो जरूर राजा रानी बनेंगे, जो मेहनत करते हैं आप समान बनाते हैं, उनमें ताकत भी रहती है, তাই না? যারা সেবা করে বাবা তাদেরকে এক্সট্রা শক্তিও দেয় না, তো তাদের কাছে শক্তিও আসে। स्थापना तो ड्रामा अनुसार होनी है, अच्छी रीति सब पॉइंट्स धारण कर फिर सर्विस में लग जाना चाहिए, आराम भी हराम है, सर्विस ही सर्विस, तब ऊंच पद पाएंगे, তাই না? বাবা বলছেন সঙ্গম যুগ আরাম করার সময় না, তাই না? সেবা করতে হবে। बादल आए और रिफ्रेश होकर गए सर्विस पर, তাই না? মধুবন থেকে আসলে তো বাদল ভরে এসেছো, তো সেবা করবে তো। উল্টো দেখা যায় মধুবন থেকে ভরে এসে উল্টো শুয়ে পড়লো আরও, হ্যাঁ আমার মধুবন গোড়া হয়ে গেল, ব্যাস একদম পুরুষার্থের শিখরে পৌঁছে গেলাম, আরও শুয়ে পড়লো, আরও সেবার থেকে ফাঁকি দিয়ে দিল, তাই না? बाबा बोलचन सर्विस तो तुम्हारी बहुत निकलेगी, किस्म किस्म के चित्र निकलेंगे जो मनुष्य झट समझ जाए, यह चित्र आदि भी इम्प्रूव होते जाएंगे, इसमें जो भी हमारे ब्राह्मण कुल के होंगे वो अच्छी रीति समझेंगे, समझाने वाले भी अच्छे हैं तो कुछ समझेंगे, जो अच्छी रीति धारण करते हैं बाप को याद करते हैं, उनके चेहरे से मालूम पड़ जाता है बाबा हम तो आपसे पूरा बरसा लेंगे, तो उनके अंदर खुशी के ढोल बजते रहेंगे, सर्विस का बहुत शौक होगा। तो যেই বাচ্চাদের মুরলির উপরে খুব অ্যাটেনশন ধারণা হয়ে যায়, তারা খুব খুশিতে নাচতে থাকবে, খুব খুশিতে সেবাও করবে, তাই না? रिफ्रेश हुए और यह भागे, सर्विस के लिए हर एक सेंटर से बहुत तैयार होना चाहिए, तुम्हारी सर्विस तो बहुत फैलती जाएगी, तुम्हारे साथ मिलते जाएंगे, आखिरीन एक दिन सन्यासी भी आएंगे, তাই না? এ তো সাকার মুরলি, আগে বাবা বলেছিল লাস্টে সন্ন্যাসী আসবে, ক্লাস করবে, মুরলি করবে, তাই না? আর আপনাদেরকে পাঠিয়েছিলাম না ভিডিও ইউটিউবে, এখন সন্ন্যাসীরাও ক্লাস করে, সব মুরলি শোনে, তাই না? অনেক মিনিস্টাররাও মুরলি শোনে, তাই না? তো ভাবো
अभी तो उन्हों की राजाई है, उन्हों के पैरों पर पड़ते हैं, पूजते हैं। बाप कहते हैं यह भूत पूजा है, मेरे तो पैर है नहीं, इसीलिए पूजने भी नहीं देंगे। मैंने तो यह तन लोन लिया है, इसीलिए इनको भाग्यशाली रथ कहा जाता है। इस समय तुम बच्चे बहुत सौभाग्यशाली हो, क्योंकि तुम यहाँ ईश्वरीय संतान हो, তাই না? বাবা বলছেন সবচেয়ে সৌভাগ্যবান হচ্ছেন বাবার বাচ্চাগুলো, তাই না, যারা বাবার কোলে পালনা পাচ্ছেন। गायन भी है, आत्माएं परमात्मा अलग रहे बहुकाल। तो जो बहुत काल से अलग रहे हैं वही आते हैं, उनको ही आकर पढ़ाता हूँ। श्री कृष्ण का यह अंतिम जन्म है, इसीलिए नाम भी इस एक का श्याम सुंदर पड़ा है। शिव का तो किसी को पता नहीं कि क्या चीज़ है, यह बात बाप ही आकर समझाते हैं। मैं हूँ परम आत्मा, परम धाम में रहने वाला हूँ, तुम भी वहाँ के रहने वाले हो। मैं सुप्रीम पतित पावन हूँ, तुम अभी ईश्वरीय बुद्धि वाले बने हो। ईश्वर की बुद्धि में जो ज्ञान है वो तुमको सुना रहे हैं, তাই না? শিব বাবার কাছে গঙ্গা দেখানো হয়, বাবার কাছে যত জ্ঞান আছে বাবা সব বাচ্চাদেরকে ভালো মতন ঢেলে দিচ্ছে। सतयुग में भक्ति की बात नहीं होती, यह ज्ञान तुमको अभी मिल रहा है। अच्छा, मीठे मीठे सिकी लधे बच्चों प्रति माता पिता बाप दादा का याद प्यार और गुड मॉर्निंग। रूहानी बाप की रूहानी बच्चों को नमस्ते, रूहानी बच्चों की रूहानी बाप दादा को पदम गुना नमस्ते नमस्ते नमस्ते। सदा रहेंगे हंसते, बनेंगे फरिश्ते, चलेंगे परम धाम के रास्ते। धारणा के लिए मुख्य सार। 1 नंबर, अंतर्मुखी होकर अपनी अवस्था को जमाना है। अंतर्मुखी होकर अपनी अवस्था को जमाना है। तो आज के होमवर्क की अंतर्मुखी थाकबो, अभ्यास करना है। अभ्यास करना है, मैं आत्मा हूँ, তাই না? সারা দিন আমি আত্মা জ্যোতি, আমি আত্মা জ্যোতি, দেহ থেকে আলাদা, সবাই আত্মা আছে, रोल प्ले করছে। मैं आत्मा हूँ, अपने भाई आत्मा को बाप का संदेश देता हूँ। अपने भाई आत्मा को बाप का संदेश देता हूँ। ऐसा आत्म अभिमानी बनने की गुप्त मेहनत करनी है। ऐसा आत्म अभिमानी बनने की गुप्त मेहनत करनी है। तो ভালো করে বুঝে গেলাম কি করতে হবে সারা দিন। आत्मा हूँ, সবাই आत्मा है, प्रैक्टिस করতে হবে। दूसरा, रूहानी सर्विस का शौक रखना है। रूहानी सर्विस का शौक रखना है। आप समान बनाने की मेहनत करनी है। आप समान बनाने की मेहनत करनी है। संग का दोष बड़ा गंदा है। संग का दोष बड़ा गंदा है, उससे अपने को संभालना है। उससे अपने को संभालना है, তাই না? বাবা বলছেন কোনো বাজে সঙ্গ দোষে আজকে ফাঁসবো না, নিজেকে অ্যাটেনশন রাখবো। उल्टे खान पान की आदत नहीं डालनी है। उल्टे खान पान की आदत नहीं डालनी है। वरदान, विश्व कल्याण के कार्य में, विश्व कल्याण के कार्य में सदा बिजी रहने वाले, सदा बिजी रहने वाले विश्व के आधार मूर्त भव। विश्व के आधार मूर्त भव। विश्व कल्याणकारी बच्चे, विश्व कल्याणकारी बच्चे स्वप्न में भी फ्री नहीं रह सकते। स्वप्न में भी फ्री नहीं रह सकते। जो दिन रात सेवा में बिजी रहते हैं, जो दिन रात सेवा में बिजी रहते हैं, उन्हें स्वप्न में भी,
उन्हें स्वप्न में भी कई नई नई बातें सेवा के प्लेन व तरीके दिखाई देते हैं। सेवा के प्लेन व तरीके दिखाई देते हैं। वे सेवा में बिजी होने के कारण अपने पुरुषार्थ के व्यर्थ से और औरों के भी व्यर्थ से बचे रहते हैं। वे सेवा में बिजी होने के कारण अपने पुरुषार्थ के व्यर्थ से और औरों की भी व्यर्थ से बचे रहते हैं। বাবা বলল না যে বিশ্ব কল্যাণকারী বাচ্চা সে সেবা থেকে ফ্রি থাকবে না, সবসময় বুদ্ধিতে সেবা থাকবে। তো স্বপ্নেও সে কি দেখবে? সেবার কথা দেখবে। তো বাবা বলছেন যে সেবাতে বিজি থাকবে তার নিজেরও ব্যর্থ চলবে না আর সে অন্যের ব্যর্থও গ্রহণ করবে না। কিন্তু প্রশ্ন ওঠে সেবাটা করব কোথায়? সেন্টারে কর্মনা সেবা তো অত থাকেই না। আর বাচ্চা সেবা তো পঙ্কজ ভাই তো আর করছেই না, কোথায় যাচ্ছেই না। তো কি হবে? আরগুলো তো কেউ তো করেই না, কোনো সেবাই ফিক্স করে না। তাহলে কোথায় সেবাটা করব? তাই না? তো কর্মনা সেবা, বাচ্চা সেবা মাঝে মাঝে পাওয়া যায়। যখন পাওয়া যায় চান্স ছাড়ব না। কিন্তু বিশ্ব কল্যাণকারী কে হবে এটার উপরে 2-4 দিন আগে বাবা বরদানে বুঝিয়েছে। বিশ্ব সেবাদারী হতে গেলে বিশ্বের আত্মার সেবা করতে হবে। তো বিশ্বের আত্মার সেবা করার দুটো উপায়, ইয়া তো বীজরূপ স্থিতিতে সেবা করো, শিব বাবার কাছে বসে যাও আর পুরো কল্পবৃক্ষকে ভাইব্রেশন দাও, আর না হলে ফরিস্তা হয়ে বাপদাদার কাছে বসে বা গ্লোবের উপরে দাঁড়িয়ে সারা পৃথিবীর আত্মাকে ভাইব্রেশন দাও, দেশ শহর উপরে দাঁড়িয়ে ভাইব্রেশন দাও, তাই না? তো বাবা বলছেন বিশ্ব কল্যাণকারীর মনসা সেবা যেন অখণ্ড থাকে, তাহলে নিজেরও ব্যর্থ চলবে না, অন্যেরও ব্যর্থ চলবে না। বাবা বলেছে না গুলাবাসী হতে হবে, ভাইব্রেশন চারিদিকে ছড়াতে থাকতে হবে, সুখ শান্তি আনন্দ প্রেম পবিত্রতার। তো সেবা আমার কখনো খণ্ডিত হবে না, অখণ্ড সেবাধারী। মন্দির আমার কখনো বন্ধ হবে না, সেই সকাল থেকে ভোর 4টে থেকে 8টা খোলা থাকবে, ভক্ত আসতে থাকবে, সে অঞ্চলে নিতে থাকবে, তাই না? বাকি কর্মনা সেবা বাচ্চা সেবা তো অল্প সংখ্যক লোকের সেবা হয়, তাই না? সেটা যখন সুযোগ পাবো তো অবশ্যই করব। কিন্তু বাবা এই যে সেবার কথা বলছে বিশ্ব কল্যাণকারী সেবা, যেটাতে ব্যর্থ থেকে বেঁচে থাকবে, সেটা কিন্তু মনসা সেবা, তাই না? तो उनके सामने बेहद विश्व की आत्माएं, उनके सामने बेहद विश्व की आत्माएं सदा इमर्ज रहती हैं, তাই না? তার চোখের সামনে সব সময় কি ভাসবে? সব বিশ্বের আত্মাকে ভাইব্রেশন দিচ্ছে, তাই না? उनके सामने बेहद विश्व की आत्माएं सदा इमर्ज रहती हैं, उन्हें जरा भी अलबेलापन आ नहीं सकता, उन्हें जरा भी अलबेलापन आ नहीं सकता। ऐसे सेवाधारी बच्चों को आधार मूर्त बनने का वरदान प्राप्त हो जाता है। ऐसे सेवाधारी बच्चों को आधार मूर्त बनने का वरदान प्राप्त हो जाता है। तो বুঝতে পারলে কি সেবা করতে হবে? আধার মূরত, উদ্ধার মূরত, কল্পবৃক্ষের বীজ রূপ হলো আধার মূরত, তাই না? আর ফরিস্তা স্বরূপ হলো উদ্ধার মূরত। তো আধার মূরত উদ্ধার মূরত হয়ে বিশ্ব সেবাধারী হতে হবে, মানে বিশ্বের আত্মার সকাশ দিতে থাকতে হবে। স্লোগান, संगम युग का एक एक सेकंड वर्षों के समान है। संगम युग का एक एक सेकंड वर्षों के समान है, इसलिए
अलबेलेपन में समय नहीं गवाओ। इसीलिए अलबेलेपन में समय नहीं गवाओ। तो 1 সেকেন্ড কত সময়? কি বললো বাবা? সঙ্গম যুগের 1 সেকেন্ড কত সময়? 1 বছরের সঙ্গে সমান। 1 সেকেন্ড খারাপ স্থিতিতে থাকলাম তো 1 বছর ওয়েস্টেজ হয়ে গেল। কোনো জন্মে 1 বছর খারাপ দশাতে থাকবো, তাই না? এই জন্যে এখানে 1 সেকেন্ড যেন ভালো দশাতে থাকি, ভালো স্থিতিতে থাকি, তবে জন্ম জন্মান্তর আমার ভালো স্থিতি থাকবে, রাজার মতন স্থিতি থাকবে, তাই না? अव्यक्त इशारे कंबाइंड रूप की स्मृति से सदा विजयी बनो, जिसके साथ स्वयं सर्वशक्तिमान बाप कंबाइंड है। सर्व शक्तियाँ स्वतः उनके साथ होंगी। जहाँ सर्व शक्तियाँ हैं वहाँ सफलता न हो, यह असंभव है। कोई अच्छा साथी लौकिक में भी मिल जाता है तो उसको छोड़ नहीं सकते। ये तो अविनाशी साथी है, कभी धोखा देने वाला साथी नहीं, सदा ही साथ निभाने वाला साथी है। तो सदा साथ साथ रहो, তাই না? বাবা বলছেন লৌকিক জীবনে যতই পাওয়ারফুল কোনো মানুষকে সাথী বানিয়েছি, হয়তো আমার পরিস্থিতির সময়ে সে কোথায় আটকা পড়ে আছে, সে আমার কাছে পৌঁছাতে পারবে না। কিন্তু সর্বশক্তিমান বাবাকে সাথী বানাও তো সে কখনো ধোঁকা দেবে না, তাই না? সে সর্বত্র পৌঁছাবে, সব জায়গায় পৌঁছাবে, আর সে যতটা আমার মনকে বুঝে দেবে সে আর কেউ বুঝবে না, তাই না? এই জন্যে বাবাকে সাথী বানাও। আচ্ছা, ওম শান্তি।